코로 숨쉬는 즐거움을 위해 언제 어디서나 홈케어 의료기기 알레르기성 비염 레이저 조사기 코비스탑 S. 간편하게 헤드셋처럼 쓰고 켜주세요. 의료용 레이저의 650나노미터 파장. 저출력 레이저로 강력하게 깊게 집중적으로 코 점막 부위에 직접 쏘아 염증 억제로 코막힘 완화, 면역 과민 반응 억제로 콧물 재채기 코 가려움 완화, 알레르기성 비염 증상 완화 레이저 조사기, 식품의약품 안전처 허가 획득, 선등급 의료기기, 대학병원 임상시험 결과 콧물, 재채기, 코막힘, 코 가려움 2주 사용 후 알레르기성 비염 증상 평균 73.5% 완화. 더 새로워진 코비스탑 S는 휴대폰 전자기기와 연동, 블루투스 기능으로 음악을 듣거나 인강도 듣고 어디서나 사용 OK. 화이트앤 루즈 골드의 세련된 디자인, 충전식의 편리한 무선형, 양손 자유로 책을 보거나 다른 일을 할 수 있는 편리함까지 잊을만 하면 찾아오는 불청객 알레르기성 비염 이제 곁에 두고 꾸준히 코비스탑 S로 관리하세요. 상쾌한 하루 알레르기성 비염엔 빛 관리하세요. 레이저 의료기기 코비스탑 S.